Anyong Asipnika. It's great to have you all here in this special setting. Last November, when I was in Korea, I said that I was really looking forward to coming to the Busan Motor Show in 2020. But then the coronavirus came and changed the world as we know it. Despite the cancellation of the show, we kept our promise to host the world premiere of the new 5 Series in Korea. And we have another surprise for you. We also brought the new 6 Series. Even though I can't be with you today, I want to say a few words to underline BMW Group's strong and unwavering commitment to Korea. First of all, thank you for coming here. The fact that we can host this event today at the Driving Center underscores the decisive and comprehensive actions taken by Korea at the very early stage to slow the spread of the coronavirus. I greatly respect Korea's exemplary response and hard work to safeguard public health and the well-being of the global community. We are doing everything we can to protect the health and safety of our associates and partners in Korea. Also worldwide, we have taken effective precautions at all of our locations. These are highly unusual and challenging times, yet we continue to push forward. I would like to thank our own colleagues and dealer partners in Korea for their fighting spirit and for delivering an outstanding performance in the past few months, even in these difficult times. At the BMW Group, all of our plants have resumed production, and we are launching some very exciting vehicles this year, including the new BMW 5 and 6 Series. Today, we are not only presenting the world premiere of one of our most important BMW vehicles, we also wish to honor the 25th anniversary of BMW Group Korea. Very early on, BMW understood the importance of Korea, and we were the first import brand to establish a subsidiary in this market. As one of the world's powerhouse for high-end technology, customers in Korea have the highest standards and expectations, and this is a passion we share. Of course, our ties with Korea go far beyond selling vehicles. Our footprint here is significant. This has been built on the basis of our strong commitment to this market, together with a team of loyal and passionate people and a focus on localization. Today, the BMW Group is proud to be responsible for around 14,000 direct and indirect jobs in Korea. We are also proud to work together with around 500 local suppliers in this country. Last year, we announced a long-term supply contract with Samsung SDI for the delivery of battery cells for BMW's fifth-generation electric drivetrains, starting in 2021. Korea is also home to one of our largest regional parts distribution centers in the world and our BMW R&D center. Of course, it is also home to our very first driving center in Asia. And what better place to host the world premiere of the new BMW 5 and 6 Series. As one of our biggest 5 Series markets, we wish to show our respect for our customers and colleagues here, as well as the broader Korean society. The BMW 5 Series is the most successful business sedan worldwide. It sets the benchmark in terms of design, efficiency, driving dynamics, and digitalization. And this new 5 Series has everything it takes to continue that leadership, including the widest range of plug-in hybrids in the BMW portfolio. Before I hand over to our experts on location, who will tell you more about the 5 and the 6, I would like to once again express my greatest appreciation to our customers in Korea for their enduring passion for the BMW brand. And finally, thank you for all of your support.
Please enjoy your time with us today at BMW. 감사합니다. BMW The 5, The 6 월드 프리미어에 오신 여러분 환영합니다. 저는 BMW 코리아에서 상품 기획을 담당하고 있는 김성원입니다. 오늘 이번 행사는 좀 더 특별하고 상징적인 의미를 가진다고 말씀드릴 수 있을 것 같습니다. 이렇게 드라이브스루로 진행하는 공개 행사 동안 세계 최초이지 않나 싶은데요. 이번 월드 프리미어는 코로나 사태 이후 BMW 본사의 공식 첫 행사이자 BMW 코리아 그리고 국내 수입차 역사상 처음으로 진행하는 월드 프리미어입니다. 또한 BMW 본사는 한국을 가장 중요한 시장의 하나로 확인해주는 그 뜻을 의지를 보여주는 행사이며 기자 여러분들께 한 약속을 지키기 위한 뜻깊은 의미가 있는 행사라고 말씀드리고 싶습니다. 저 또한 BMW를 대표하는 두 모델을 한국에서 최초로 공개하게 되어 가슴 벅찬 마음으로 이 자리에 서게 되었습니다. BMW 5 시리즈는 세계에서 가장 성공한 비즈니스 세단입니다. 1972년 처음 출시된 5 시리즈는 전 세계 790만 대가 판매되었고 중형 비즈니스 세단이 강자로 자리매김하면서 그 성공적인 역사를 계속해서 이어오고 있습니다. 2017년 출시한 7세대 5 시리즈는 한국에서만 7만 2천 대가 판매되었고 올해 4월 기준 국내 판매 누적 기준으로 전 세계 판매 1위를 하면서 한국에서 특히 더욱더 사랑을 받고 있는 모델이기도 합니다. BMW 5 시리즈는 이 시대에 성공한 비즈니스맨을 닮았습니다. 지적이고 세력있고 우아한 디자인은 품격있는 애티튜드를 가진 BMW 고객님의 모습을 담고 있습니다. 넉넉한 크기의 중형 세단으로 앞 좌석은 물론 뒷좌석까지 배려한 온 가족이 함께 즐길 수 있는 세심한 배려는 자상한 가장의 모습 또한 그려내고 있습니다. 편안하고 우아할 것만 같은 5 시리즈는 진정한 매력은 바로 운전석에서 그 빛을 발합니다. BMW의 독보적인 기술로 완성한 다이내믹한 드라이빙의 즐거움을 뜨거운 감성으로 경험할 수 있고 성공적인 비즈니스를 향한 지적이고 냉철한 이성이 공존하는 양면성을 지닌 비즈니스 세단입니다. 이렇듯 7세대 5 시리즈는 가장 지적인 다이내믹을 표현한 비즈니스 애틀릿으로 소개된 바 있습니다. 그리고 오늘 새롭게 소개하는 U5 시리즈는 이러한 DNA를 이어받아 차세대 비즈니스 리더들을 위한 프리미엄 중형 세단의 기준을 다시 한번 제시하고자 합니다. 그러면 지금부터 세계 최초로 공개하는 U5 시리즈에 대해 소개해 드리도록 하겠습니다. U5 시리즈는 전고, 전폭, 휠 베이스는 동일하지만 새로운 디자인 적용으로 전장은 27mm가 더 늘어나면서 더욱더 완벽한 비율을 보여주고 있습니다. 다음에 설명드릴 디자인은 럭셔리 라인과 M스포트 패키지 트림으로 설명을 드리도록 하겠습니다. 먼저 럭셔리 라인의 전면부입니다. 보시는 바와 같이 새로운 디자인 컨셉이 적용되어 새롭고 더욱 성숙한 모습의 전면부를 보여주고 있습니다. 전면부 인상을 좌우하는 헤드라이트는 이전보다 더 슬림하게 디자인되었고 기존의 U자형의 주행 전조등은 컷오프 방식의 L자형으로 더욱더 정교하게 다듬어져 5 시리즈만의 부드럽고 강렬한 이미지를 보여주고 있습니다. 정중앙의 기하학적 키드니 그린은 상하좌우로 확대되었고 하나의 프레임으로 연결되어 더욱 부드럽고 반듯한 이미지를 보여주고 있습니다.
럭셔리 라인의 앞 범퍼 디자인 또한 새롭게 바뀌었습니다. 기존의 안개 등을 삭제하고 양 옆의 에어인렛을 확대하여 조금 더 우아하고 성숙된 모습의 디자인을 보여주고 있습니다. 다음은 M스포트 패키지 전면부입니다. M스포트 패키지 또한 럭셔리 라인에 적용된 동일한 헤드라이트와 동일한 킨니그릴이 적용이 되었고 앞 범퍼의 에어인렛은 더욱더 확대되어 M스포트 패키지만의 스포티함을 보여주고 있습니다. 이처럼 완전히 새롭게 디자인된 전면부는 New 5 시리즈를 절제되고 성숙된 모습으로 그 존재감을 잘 표현해주고 있습니다. 다음은 럭셔리 9의 측면부입니다. 과감하면서도 절제된 선의 사용을 통해서 다이내믹하면서도 탁월한 완벽한 비율을 보여주고 있습니다. 또한 차체 옆면의 스웨이지 라인은 뒤로 갈수록 점점 솟아오르면서 정지해 있으면서도 마치 달린 듯한 BMW 5 시리즈만의 역동성을 잘 나타내주고 있습니다. M스포트 패키지의 측면부 또한 변경된 디자인으로 인해 조금 더 완벽한 비율을 보여주고 있습니다. 다음은 럭셔리 라인의 후면부입니다. 후면부 또한 또렷한 디자인에 대한 변경을 주었습니다. 가장 눈에 띄는 테일라이트는 기존보다 더 굵은 L자형 LED 튜브가 적용이 되어서 멀리서 보아도 BMW임을 알아줄 수 있는 존재감을 나타낼 수 있는 디자인으로 변경이 되었습니다. 또한 글라스 커버가 제거를 하여 3D 효과를 강조할 수 있도록 하였으며 후미등을 감싸고 있는 블랙 프레임은 조금 더 세련되고 모던한 느낌을 주는 하이테크 룩을 연출하고 있습니다. 후면부의 배기 파이프는 모든 엔진과 트림 라인에 기본으로 적용되어 후면부의 디자인에 변화를 주었습니다. M스포트 패키지 후면부입니다. 럭셔리 라인과 동일하게 동일한 테일라이트 디자인이 적용이 되었고 하단부의 디퓨저 형상이 새롭게 디자인되어서 M스포트만의 스포티함과 에어로다이내믹함을 강조하고 있습니다. 이처럼 후면부는 절제되면서도 안정감을 주는 넓은 폭을 강조하는 디자인이 적용되어 O3G만의 존재감을 나타내주고 있습니다. 다음은 인테리어입니다. 정중앙에 위치한 터치스크린은 기존 10.25인치에서 12.3인치로 확대 적용되어 정확하고 명확한 정보를 운전자 및 동승자에게 전달할 수 있도록 하였습니다. 또한 최신 OS 7.0이 적용이 되어 기존보다 더 빠르고 다양한 디지털 서비스를 이용할 수 있도록 하였습니다. 대시보드의 스티칭 컬러는 플래그십 모델인 7시리즈에 적용되는 동일한 컬러가 적용이 되어서 고급스러움을 더했습니다. 또한 국내 고객분들의 다양한 취향을 존중하기 위해 새로운 인테리어 월드가 새롭게 출시가 될 예정입니다. 기어 노브 주변의 컨트롤러는 블랙 하이그로스로 마감 처리하여 더욱더 고급진 모습을 보여드릴 수 있도록 하였습니다. M스포트 패키지 실내 또한 확장된 더 커진 터치스크린이 적용이 되었고 고성능 세단인 M5에 적용되는 M스포트 스틱 또한 옵션으로 제공될 예정입니다. 다음은 국내 출시 엔진 라인업에 대해서 설명드리도록 하겠습니다. 총 6개의 엔진 라인업으로 출시할 예정입니다. 기존 디젤 모델인 520D는 48V 마일드 하이브리드 기술이 접목되어 523D라는 새로운 이름으로 출시가 될 예정입니다. 개솔린 라인업은 4기통의 520i, 530i, 그리고 6기통의 540i가 출시될 예정이며 기존 고성능 버전 모델인 M550D는 국내 고객분들의 요청에 의해 M550i 가솔린 모델로 대체하여 출시가 될 예정입니다. 또한 BMW 전력화 전기화
전략 동기화에 맞춰서 최신 e-드라이브 기술이 접목된 530이 플러그인 하이브리드 모델을 출시하여 배출가스를 최소화하고 드라이빙의 즐거움을 만끽할 수 있도록 준비할 예정입니다. 지금까지 New 5 시리즈에 대한 디자인 및 인테리어 그리고 엔진 라인업에 대해서 설명을 드렸습니다. 다음에 소개해드릴 New 6 그란트리스모와 이 밖에 안전과 관련된 편의 장비 및 디지털 서비스에 대해서 설명을 드리도록 하겠습니다. 감사합니다. New BMW 5 Series 6 시리즈 월드 프리미어 행사에 오신 것을 진심으로 환영합니다. 조금 전 세계 최초로 공개드린 BMW 5 시리즈에 이어 BMW 6 시리즈 그란트리스모 모델을 세계 최초로 공개드리고자 합니다. 저는 오늘 상품 소개를 맡은 BMW 코리아 김남호입니다. 2009년 선보인 BMW 5 시리즈 그란트리스모를 시작으로 BMW 그룹은 그란트리스모라는 이제까지 없었던 전혀 새로운 컨셉의 모델을 선보인 바 있습니다. 다이나믹하고 효율적인 엔진, 뛰어난 스타일과 감성적인 디자인, 럭셔리하고 안락한 실내 공간과 뛰어난 적재미 수납 공간 등 BMW 그란트리스모는 각기 다른 종류의 차들이 가지고 있는 다양한 장점들을 가장 이상적으로 조합하여 탄생시킨 새로운 컨셉의 차량이며 프리미엄 자동차 시장에서 새로운 벤치마크로 자리 잡아왔습니다. 2017년 선보인 6시리즈 그란트리스모는 럭셔리 세단의 안락함에 쿠페의 심미적인 매력을 더한 모델로 여유로운 공간, 탁월한 승차감과 고급스러운 공간 구성이 그 특징이라고 할 수 있습니다. 전형적인 세단 스타일의 드라이빙 감각과 쿠페와 같은 다이나믹한 디자인, 그리고 활용성이 넓은 적재미 수납 공간 등을 통해 BMW 그란트리스모는 SUV부터 세단 및 웨건까지 다양한 형태의 고객군을 아우를 수 있는 차량입니다. 이처럼 다양한 형태의 고객군을 아우르는 차량인 만큼 BMW 6시리즈 그란트리스모는 역동적이면서도 우아하고 강렬한 존재감과 카리스마를 뿜어내면서도 부드럽고 섬세하며 이러한 차량의 특성으로 인해서 다양한 라이프 스타일을 추구하는 고객분들께 최적의 선택지임을 확신합니다. 2009년 선보인 5시리즈 그란트리스모부터 6시리즈 그란트리스모까지 전 세계에서 20만 대 이상의 판매를 올렸으며 국내에서만 5시리즈 GT 16,000대, 6시리즈 GT 5,000대 이상을 판매한 BMW의 대표 모델이며 특히 한국에서 큰 인기를 얻은 차량입니다. 5시리즈 그란트리스모 대비해서 훨씬 낮아진 루프라인과 스포티한 디자인이 적용된 6시리즈 GT는 7시리즈 쇼바디와 동일한 플랫폼을 공유하여 전장 및 전폭, 휠 베이스까지 7시리즈와 거의 유사한 수치를 보여줍니다. 이를 통해 제공되는 넓고 안락한 실내 공간은 6시리즈 GT만의 자랑이라고 할 수 있습니다. 이번에 새롭게 공개되는 모델은 이전 모델 대비 전폭 및 전장을 소폭 수정하여 더욱더 역동적이고 다이나믹한 이미지를 주도록 디자인되었습니다. 이전 모델 대비 더욱 넓어지고 날렵하게 디자인된 키드니 그릴은 좌우측으로 길게 늘어진 헤드라이트와 함께 차량의 안정감과 존재감을 주는 디자인 요소입니다. 아울러 역동적이고 스포티한 이미지를 더해 5시리즈와의 그 디자인적인 차별성을 더욱더 높였습니다. 더욱 날렵하게 디자인된 헤드라이트는 역동감을 더해주고 공기역학적으로 설계된 키드니 그릴은 차량의 엔진 효율을 높여줍니다. 이와 함께 완전히 새로 디자인된 프론트 에이프론은 전방에서 에어브리더까지 이어지는 공기의 흐름을 더욱 개선해주어 더욱더 효율적인 드라이빙이 가능하도록 디자인되었습니다. 날렵하고 수평의 캐릭터 라인과 좌우측으로 길게 뻗은 리어 라이트는 차량을 후면에서도 더욱더 넓어 보이게 하고 차량에 안정감을 주는 디자인 요소입니다. 3D 리얼 라이트의 스포티한 특성과 좌우측에 위치한 사각형의 머플러 팁은 BMW 6시리즈 GT가 가지고 있는 강력한 운동 성능을 암시해주도록 디자인되었습니다. 6시리즈라는 이름에 어울리는 루프 디자인 또한 특징입니다. 쿠페의 감성을 살려 날렵하고 낮게 떨어지는 루프 라인은 스포츠카와 같은 이미지를 더해주고 있습니다. 뉴 BMW 6시리즈 GT 전 모델에 기본 적용되어 있는 BMW 라이브 카피 프로페셔널은 12.3인치의 고해상도 계기판과 컨트롤 디스플레이가 적용되어
모든 정보를 완전한 디지털 형식으로 제공합니다. 뿐만 아니라 넓고 고급스럽고 안락한 실내 공간은 BMW 6시리즈 GT만의 장점이라고 할 수 있습니다. 이러한 넓고 여유로운 실내 공간은 편의성 뿐만 아니라 장거리 여행에서도 안락함을 제공하며 전 모델 기본 적용되어 있는 파노라마 글래스 루프를 통해 차량 안에서도 더욱더 높은 개방감을 선사하고 있습니다. 최대 1800m의 트렁크 용량은 국내에 출시된 BMW 모델 중 X5 다음으로 가장 큰 트렁크 용량을 자랑합니다. 전동식 테일게이트와 컴포트 액세스가 기본 적용되어 간단한 발동작만으로도 트렁크를 쉽게 열고 닫고 하실 수 있으며 트렁크 공간 내에 위치한 버튼을 통해 뒷좌석을 완전히 접어 트렁크 공간의 용이한 사용을 도와줄 수 있도록 설계되었습니다. 국내에는 4기통 2000cc 디젤엔진부터 6기통 3000cc 가솔린 엔진까지 총 5개의 엔진을 라인업을 선보일 예정이며 기존의 6기통 265마력의 630D 엑스드라이브 엔진은 마일드 하이브리드 기술을 적용하여 더욱더 효율적이고 강력한 퍼포먼스를 낸 엔진으로 업그레이드 되었습니다. 국내에서는 출시 시점부터 국내 고객의 다양한 고객 니즈를 반영하여 M스포츠 패키지 트림과 럭셔리 트림을 모두 함께 출시할 예정입니다. 이상으로 간략한 6시리즈 GT에 대한 상품 소개를 마치며 이어 앞서 5시리즈 상품 소개를 드린 김성환 매니저가 New BMW 5, New BMW 6 시리즈에 적용되어 있는 주요 기능에 대해서 추가 설명드리도록 하겠습니다. 경청해 주셔서 감사합니다. BMW에서 가장 진보한 반자율주행 기능인 Drive Assistant Professional 패키지는 향상된 조향, 그리고 차선 유지 보조 기능, 주의력 어시스트 기능 등이 추가가 되어 일상에서의 주행의 안전성을 더욱더 높였습니다. 제스처 컨트롤 기능은 두 가지가 더 추가가 되었습니다. 평상시에 자주 사용하시는 기능을 모션으로 설정하여 더욱더 편리하고 쉽게 사용하실 수 있도록 준비가 되어 있습니다. 이번 New 5 시리즈 및 New 6 Gran Turismo에는 후진 어시스트 기능이 추가가 되어 이미 지나온 길을 안전하고 손쉽게 빠져나갈 수 있도록 편의성을 더했습니다. 다음은 New 5 시리즈 및 New 6 Gran Turismo에서 경험할 수 있는 BMW Connected Drive에 대해서 설명을 드리도록 하겠습니다. BMW Connected Drive는 지난 50년간 많은 발전을 해왔습니다. 1972년 최초의 라이다 기술을 시작으로 최초의 차량 통합형 내비게이션, 헤드업 디스플레이, 이머전시 콜 서비스 등과 같은 여러 발자취를 거쳐 오늘날의 7세대 iDrive를 만들어냈습니다. 완전히 새로워진 7세대 iDrive는 세 가지로 요약해서 설명드릴 수 있을 것 같습니다. 편안하고 자연스러운 상호작용으로 나에게 특화된 맞춤 서비스를 언제 어디서든 연결되어 있는 것, 이것이 바로 7세대 iDrive이며 이를 통해 New 5 시리즈 및 New 6 Gran Turismo에는 네 가지의 새로운 디지털 서비스를 제공하고자 합니다. 그 첫 번째는 BMW의 내비게이션 시스템입니다. SKT맵을 실시간 교통정보를 반영하여 훨씬 더 정확하고 최적화된 길 안내를 받으실 수 있도록 준비하였습니다. 또한 애플 카플레이에 이어 안드로이드 오토 기능이 탑재가 될 예정입니다. 이러한 안드로이드 오토의 기능은 BMW의 디스플레이 시스템과 전부 연동되도록 구현하여 좀 더 손쉽고 손쉽게 안전하게 사용할 수 있도록 하였습니다. 다음은 BMW 인텔리전 개인 비서를 설명드리도록 하겠습니다. 안녕 BMW로 대화가 가능한 개인 서비스는 계속해서 진화하고 있습니다. BMW introduces your BMW intelligent personal assistant, the soul of your BMW. BMW, how do I activate the iBeam Assistant?
He is there when things don't go your way. Hey BMW, I just want to relax. If you like, you can give him a name. It will be his personal activation word. Hey Joey. Hello BMW. Turn on executive mode, please. Whatever the situation, whatever your mood, you can simply feel at ease. Hi BMW. Activate expressive mode. Or let the fun begin. This is your BMW Intelligent Personal Assistant. The revolution of driving pleasure. Always by your side.처럼 보다 더 자연스러운 상호 작용이 강화되고 새로운 기능이 계속해서 추가되면서 보다 안전하고 즐거운 드라이빙이 될 수 있도록 준비하도록 하겠습니다. 마지막으로 리모트 소프트웨어 업그레이드에서 설명을 드리겠습니다. 우리는 스마트폰을 언제 어디에서든 업그레이드를 하여 버그를 수정하고 필요한 앱을 다운받을 수 있도록 하는 것에 익숙해져 있습니다. BMW 또한 리모트 소프트웨어 업그레이드를 통해 이러한 기능들을 사용할 수 있고 직접 서비스 센터를 방문하지 않고서도 BMW에 필요한 모든 소프트웨어를 업그레이드 할 수 있도록 준비하도록 하겠습니다. 지금까지 새로워진 New 5 시리즈와 New 6 Gran Turismo의 디자인 그리고 새로운 기능들에 대해 알아봤습니다. 이번 BMW New 5 시리즈는 Next Generation Leader의 최고의 파트너가 될 것임을 확신하며 독보적인 컨셉을 자랑하는 New 6 Gran Turismo는 고급스러우면서도 강력한 주행 성능으로 여행 및 일상을 모두 만족시킬 수 있을 것입니다. 참석해주신 기사단 여러분의 지속적인 관심과 응원을 부탁드리며 잠시 후 국내에서는 4분기에 출시 예정인 New 5 시리즈와 New 6 Gran Turismo를 직접 만나보시기 바랍니다. 전 세계 최초로 공개한 New 5 시리즈 New 6 Gran Turismo 행사에 참석해주신 기자 여러분들께 다시 한번 감사의 말씀을 드립니다. 감사합니다.